네. 네. 저는 죽는 거 겁 안 나요. 그렇지만 32년 고생했는데 제가 아무 저기도 못 남겨 놓고 그냥 검찰에 의해서 지금 이 순간이 아니죠. 네. 지금 이 순간은 제 글이 제가 작성해야 될 글이 거의 다 완성되고 있는 중이에요. 그리고 제가 염려했던 것이 시작은 요란하게 했는데 용두사미가 되고 마는 거. 네. 아마도 이번에도 또 용두사미가 되면은요, 국민이 아주 질려서 다시는 정치하고 뭐 법치하고 뭐 어떤 짓을 해도 그냥 무관심 무신경 될 대로 되라. 그런 세월이 몇 년이나 가야 국민의 각성과 분발이 일어날 수 있을까요? 이번에도 또다시 실패하면은 이거는 정말 대한민국 전체가 다, 그래도 지금 국민의 수준과 차원은 대한민국 정치인과 법치인들의 정치와 법치의 수준과 차원을 넘어서고 있는 거잖아요. 국민의 수준과 차원이 지금 대한민국의 수준과 차원을 이끌고 있는 거죠. 그냥 편안하게 그냥 믿고 맡길 수 있는 정치와 법치가 아니었기 때문에 그나마도 국민이 이 정도의 정신 차려야만 했을 거예요. 제각각. 나는 어떻게 살아야 되는가, 그런 것들을 진심으로 염려했던 분들은 그렇게 막 가는 인생을 살 수가 없었을 거예요. 국가권력이 권하는 건 뭐예요? 눈 감고 귀 막고 입 다물고 살아라. 이렇게 악순환만 계속되는 이 풍토 속에서 제가 저게 처음에 감안하고 포착했던 것이, 이건 완전히 국민들한테 그냥 눈 감고 귀 막고 입 다물고 살려는 거다. 우리가 언제까지 거기에 복종할 수 있느냐. 더 이상 복종할 수 없는, 굴복할 수 없는 그런 수준과 차원까지 정치 권력, 법치 권력들이 전부 제각각의 권력 기관들이 더 이상은 묵과할 수 없는 그 수준과 차원으로 다 넘어섰잖아요. 제대로 된 폭발이 일어나야만 한다는 거죠. 일어나게 될 것이다예요. 그런데 그 어느 누구도 그냥 눈 감고 귀 막고 적당히 타협하고 살았다면은요, 전문가 계급과 지도자 계급이 누가 국민을 앞장서서 리드를 해주실까요? 콩 심은 데 콩 나고 팥 심은 데 팥 나는 거죠. 비난과 야유와 조롱과 조소와 국민들이 뱉어낼 수 있는 거는 그런 거잖아요. 국민의 그 염려와 걱정과 야유와 이런 것들을 거꾸로 뒤집어서 제대로 순화시켜서 그것이 정치와 법치에 대한 염려로, 그리고 개가천선을 시켜야만 한다는 공통된 염원으로 승화될 때, 그때 위대한 대한민국이 만들어질 수 있는 거죠. 윤석열에 대한 비난과 끌어내리자라는 구호와 그것이 만들어낼 결과가 위대한 대한민국이 될 수는 없잖아요. 유시민 작가님 조국 조국 작가님이라고 그 조국 법무장관도 작가님이네요. 저는 교수가 참 마음에 들었는데
네, 조국 교수가 참 마음에 들었어요. 그런데 네, 터무니없는 정치, 네, 정치 개혁을 원했고, 네, 검찰 개혁을 원하셨던 거죠. 그런데 네, 32년 전부터 네, 제가 직접적으로 네, 연구해야만 할 거는 네, 그런 거였어요. 위대한 대한민국. 네, 우리들의 수준과 내 차원. 그리고 네, 그 어떤 난관도 돌파할 수 있는 그 능력이 네, 저한테 제가 갖고 있더라고요. 이게 과연 나 혼자 갖고 있는 능력이냐. 작정하고 나서면 다 네, 그 어떤 난관도 돌파할 수 있는 능력을 네, 하나님이 나에게 주셨기 때문에 네, 제가 발휘할 수 있는 거겠죠. 제가 쥐어짜내면서 그게 아니잖아요. 그런데 내 인간은 빈손으로 왔다가 빈손으로 네, 가요. 어렸을 때 내 새하얀 네, 백지예요. 거기서부터 네, 교육으로, 체험으로, 경험으로 네, 만들어 나가는 거죠. 뭐 전생에 네, 우리가 네, 어디서 뭘 하다가 네, 네, 이 땅에서 태어났는지, 인간으로 태어났는지, 네, 그거 네, 알 수 없잖아요. 그 기억까지 네, 다 갖고 있는 사람 뭐 있다고 하는데, 네, 그게 과연 네, 진실인지, 아니면 허구인지, 확인된 거 없잖아요. 정말로 합리적인 방법으로, 네, 순리적인 방법으로, 네, 확인된 거 없잖아요. 네, 아무튼지간에 몇몇 사람은 네, 그런 기억이 있다고 쳐줘도 일반인들한테는 네, 새하얀 백지예요. 네, 제가 네, 그 어떤 난관도 이겨낼 수 있는데 그 엄청난데 그 네, 괴력을 발휘하는 걸까요? 그게 아니라면 우리가 다 갖고 있는 능력이라고 보는 게 네, 올바른 판단이겠죠. 당신들은 절대로 극복 못할 거야. 당신들을 나 같은 위치에다가 딱 세워놨으면 당신들은 절대로 극복 못하고 주저앉고 말았을 거야. 내가 특별한 네, 존재이기 때문에, 내 인재이기 때문에 나만이 극복할 수 있다. 검찰하고 싸워서 32년이나 씩씩하게 즐기고 활기차게 즐기고 네, 그런 비법 기법 내 스스로 내 발굴 네, 해가면서 네, 마지막 순간에 네, 앞으로 내 대한민국이 정말로 내 위대한 대한민국을 만들려면 내가 어떤 역할을 감당해야 하는가. 네, 그로 32년이나 네, 연구하고 탐구해서 네, 그거를 네, 제가 감당해야 될 임무와 소임을 네, 완전 무결하게 감당하기 위해서 32년을 한결같이 저 혼자 내 열심히 내 노력할 수 있었을까요? 제가 특별한 존재이기 때문에 했던 겁니까? 아니면은요? 여기까지 와야만 했던 겁니까? 아니면 하나님이 주신 그게 네, 우리들에게 네, 모든 능력을 갖고 있는데 우리가 네, 눈 감고 귀 막고 입 다물고 살기 위해서 네, 애를 뻑뻑 쓰느라고 하나님이 주신 네, 우리에게 네, 우리가 본래 갖고 있는 능력이죠. 하나님이 주신 능력이라는 게 네, 인간이라면 누구나 다 갖고 있는 그 네, 위대한 능력을 다 네, 잠재워버리고 그냥 내 눈앞에 있는데 그 이익만 쫓아서 살고 있는 겁니까? 저에게 검찰왕국을 상대로 한 내 전쟁을 32년이나 끈질기게 계속하면서 이런 걸 한 게 제대로 내 작성하기 위해서 32년이나 내 초지일관하고 있다는 거는 다른 사람도 내 저 같은 환경으로 내몰리면은 네, 그리고 정말로 가장 효과적이고 실용적인 그런 내 대책을 찾아서 나를 다 바치는 한이 있더라고. 네, 내가 감당해야 될 임무, 소임 완수하고 가겠다. 그래서 나 같은 내 피해자 다시는 나타나지 않도록
네, 인간의 네, 저기 정신 문명의 수준과 차원을 네, 그냥 네, 드높여 버리고 말겠다. 인간의 정신 문명까지 네, 생각하게 된 거는 하루아침에 된 게 아니죠. 당하면서도 그 어느 누구에도 도움도 네, 받지 못하니까요. 내 고생이 너무 네, 화가 나서 그럼에도 불구하고 즐기자니까요. 네, 위대한 대한민국을 연구하다가 네, 우리 인간의 그 네, 인류의 네, 정신 문명까지 네, 염려하게 됐네, 생각하게 됐네, 착안하게 됐네요. 네, 그러면 그럴수록 네, 그렇게 저 정말로 저게요. 네, 1980년 11월 달에 제 아들이 뇌종양 수술을 받고 죽었어요. 그런데 네, 아이가 죽으니까요. 정신이 번쩍 들더라고요. 도대체 너 누구니? 넌 도대체 뭐였니? 네, 제가 저한테 그렇게 물어봐야 했어요. 네가 엄마였니? 네, 1980년 11월 11일이에요. 그러니까 우리 아들이 이제 사망했던 날이 제가 네, 정신적인 네, 부활을 시작했던 날이죠. 네, 정신적으로 부활했던 날이에요. 거기서부터 시작된 거예요. 네, 그 당시 제 오지랖은 죽은 아들 하나도 네, 품지 못했던 네, 그 네, 형편없는 네, 오지랖이죠. 주변 매리도 없고 옹졸하고 편협하고 그러면서도 네, 결벽주의 네, 완벽주의 네, 저 잘났다고 네, 아들이 죽고 나서야 네, 제가 저 자신의 네, 몰골을 네, 생각해 보니까요. 그렇더라고요. 형편없더라고요. 네, 지금 제각각 네, 그렇게 네, 우리들 자신의 그 몰골을 네, 들여다보면은요. 그런데 네, 우리 인간이 네, 얼마나 그 위대한 네, 그 네, 능력을 하나님이 주신 능력이 얼마나 대단한 것인지를 제대로 깨우칠 수만 있다면요. 네, 옛날에 내 우스갯소리로 네, 변호사들의 네, 저게 네, 두뇌가 저기 5%도 사용을 못해 다 내 새 것이더래요. 사용하지를 않아서. 네. 네. 아, 네. 그것도 네, 잊어버렸네요. 네. 변호사의 그 네, 두뇌를 가지고 네, 만든 네, 그 풍자가 있었는데, 네. 사용하지 않은 새 것이라서 네, 오히려 내 값이 나간다고. 네, 그때 네, 그렇게 누가 네, 그렇게 네, 만들었어요. 그렇게 예, 이야기거리를. 네, 그거 듣고 나면은 네, 왠지 네, 좀 네, 예, 카타르시스라고 하죠. 네, 좀 네, 그게 네, 해소되는 건 그런 네, 저기가 네, 들었어요. 네, 우리가 네, 우리 인간이 자기 자신의 그 두뇌를 네, 몇 퍼센트나 활용하면서 살까요? 자기 자신의 능력을 10%도 활용하지 못하고 살면서 불평불만에 빠져 있다고 하면은요. 정말 네. 창조주 하나님은 네, 얼마나 네, 분통이 터질까? 네, 분통이 터집니까? 아니면 네, 가엾고 가련할까요? 아니, 예. 구원하고 싶지 않으실까요? 네, 구원하고 싶어서 네, 뭔가를 또 네, 일을 네, 도모하시고. 네, 이순신 장군이 발휘했던 능력. 그 인간이 발휘할 수 있는 능력이었죠. 이순신 장군만이 발휘할 수 있는 능력이었다. 네, 그거 아닐 거예요. 네, 세종대왕이 네, 발휘했던 네, 그 능력. 세종대왕님만 네, 발휘할 수 있는 능력이었다. 그거 아닐 거예요. 누구든지 그 자리로 가서 네, 세종대왕과 똑같은 네, 발상을 하면서 그렇게 네, 자기 인생을 네, 꾸려나갔다면
누구나 대 세종대가 세종대왕에 버금가는 그런 능력을 발휘할 수 있는 거겠죠. 네, 세종대왕님은 그런 몇 퍼센트의 그 능력을 발휘하고 갔을까요? 100% 아니면 200%, 300% 발휘하고 가셨던 걸까요? 네, 주변 사람들 다 끌어들여서 얼마든지 자기 자신이 발휘할 수 있는 그 능력 이상으로 배가시키고 그렇게 가능하잖아요. 그런 걸 생각하니까 정신적인 자산은 나눌수록 커진다. 그러고요. 우리가 우리들의 아들과 딸에게 그리고 후손들에게 바라는 거는 우리보다 못한 인간이 되랍니까? 아니면은요. 청출 어람해라 합니까? 우리를 부모 세대를 능가하는 세대가 되거라입니까? 청출 어람을 바라는 거잖아요. 스승님도 그렇고 부모님도 그렇고. 한 사람이 제대로 된 비법 기법 제대로 가장 효과적인 방법 우리의 그 능력을 제대로 이끌어내서 온갖 난관을 다 축복으로 안아야죠. 재앙을 축복으로 받아 안을 수 있는 그 기술을 터득한다면요. 그리고 그 소화를 해서 직접적인 실행을 통해서 증명까지 해보일 수 있는 자리잖아요. 이 검찰비리 피해자라는 자리가. 검찰 왕국을 상대로 한 맞짱 뜨기를 시작해야만 했대. 검찰비리 피해자. 그거는 검찰 왕국을 상대로 한 전쟁을 통해서 제가 분명히 깨우치고 터득한 그 비법 기법 그 직접적인 실험을 통해서 그 효능을 확인할 수 있는 그런 자리잖아요. 그건 그렇게 제대로 된 비법 기법 열심히 탐구하고 실험하고 훈련하고 다 해서 제대로 터득해서 소화하고 그리고 그거를 전부 일목요연 간단명료 논리정연 그 세 가지 그 박자 3박자를 맞춰서 설명해 들으면은요. 그건 거국적인 차원의 정보가 되잖아요. 정보 공유가 되는 거잖아요. 거기서부터 이거는 김성죽 할머니 김성질이네요. 우리 어머니 성함이 김성죽 씨예요. 저는 김경란이고요. 김경란 할머니가 제 어머니가 물려주신 김성준 여사님이 물려주신 그 가정교육 비법 기법도 기가 막힌 것들이 너무 많아요. 그래서 저 엄마 참 싫어했어요. 그런데 이제는 어머니의 광팬이 됐어요. 아무튼지간에 어머니의 비법까지 다 제 것으로 소화해서 알려드리면은요. 그리고 청출어람 하시라. 우리들의 후손님들이요. 그렇게 간절히 간구하면은요. 저 한 사람이 어디까지 도달하느냐, 어디까지 연구하고 탐구하고 확인하고 증명하고 터득하고 그게 표현하고 그러니까요. 한눈 팔 새가 없었어요. 저는 그렇게 32년을 지내고 있어요. 그런데 저를 검찰 비리 피해자로 만들어주신 검찰님들은요. 검찰 왕국 수뇌부들은요. 제가 카메라를 켠 순간 이거 카메라 화면도 다 바꿔버릴 수 있어요. 도대체 글을 쓸 수 없는 환경을 만들어 주셨어요. 그래서 문 활짝 열고 암만 기다려도 소용없어서 문 닫고 카메라를 켜니까 지금 제 눈이 눈 뜨는 게 힘들어서 글을 쓸 수가 없잖아요. 그래 또 한 번 카메라 켜고 이번에는 어떤 소리가 내 입 밖으로 어떤 소리가 튀어나오는지 저도 궁금하죠.
카메라를 켤 수 있는 그 순간 제공해 주시는 거, 그런 환경 제공해 주시는 건 아주 반가워요. 짜증나는 게 아니고 반가워요. 32년이나 끈질기게 노력했기 때문이죠. 그냥 노력한 게 아니잖아요. 정말 지극정성을 다해서, 최선을 다해서. 온갖 염원을 다 담아서. 머나먼 미래 세대까지. 천국에서 살다가 천국, 연년세세. 천국에 살다가 천국으로 이주하는 천국의 주인님들이 되십시오. 라는 그 염원을 담아서. 우리들의 얼마나 대단한 능력을 우리가 갖고 있는지 모르겠어요. 과학자들이 진화론자들이 말하는 진화를 통해서 그저 아무런 계획도 없었는데 진화를 통해서 여기까지 이렇게 완벽한 인체를 만들어 주셨다는 것인지, 정신세계를 만들어 주셨다는 것인지, 아니면 하나님이 만드셨고 우주를 창조한 거 하나님이 맞고, 하나님이 다 철두철미 설계해서 자기 인간들이 스스로 그렇게 작정하고 나서면, 분발하고 각성하고 분발하면 그 어떤 난관도 이겨낼 수 있는 그 엄청난 능력을 미리 다 심어 주셨는데, 우리가 그걸 모르고 맨날 원망만 하면서 저부터도 하나님 무척 원망했어요. 제가 배화여고 배화여고를 졸업했거든요. 감리교계통이에요. 강당에 범사에 감사라는 족자가 걸려 있었어요. 그 다음에 하나는 범사에 감사라고, 그 다음에는 믿음 소망 사랑은 항상 있을진데 그 중에 제일은 사랑이니라. 두 개의 족자가 강당으로 가면은 저게요. 딱 들어서면 전면에 그렇게 커다랗게 걸려 있었어요. 들어가면서 도대체 뭘 감사합니까? 제발 감사할 걸 좀 주십시오. 그러고 저 혼자는 쭈글쭈글 속으로 어쩌면 전지전능하시고 위대하시고 거룩하신 자비하신 하나님 아버지가 어떻게 세상을 용화의 역할로 만들어 놨습니까? 어렸을 때 그렇게 쫑알쫑알 했는데요. 그 답을 찾도록 저를 인도해 주셔서 여기까지 끌어올렸어요. 과연 이게 그거는 저게요. 그냥 슈퍼컴퓨터보다 더 저기죠. 정확하고 명확할 수 있죠. 광범위한 게 아니고 딱 한 가지만 집중해서 연구하고 탐구하면은요, 정말 지극정성으로 슈퍼컴퓨터보다 훨씬 성능 좋은 슈퍼컴퓨터가 될 수 있을 거예요. 그런 능력을 이렇게 잡스럽게 쓰면은 잡놈밖에 더 됩니까? 정치인들, 법조인들, 지도자들입니까? 아니면 잡놈들입니까? 딱 한마디로 정리하면은요, 국민을 바보로 만들기 위해서 별의별 짓을 다 하고, 별의별 연구를 다 하고, 별의별 농간을 다 버리고, 별의별 협잡을 다 버리고, 그게 정말로 품격과 품위를 제대로 갖춘 인격체입니까? 아니면은요, 점스럽고 잡스럽기 짝이 없는 잡놈에 불과합니까? 그냥 이렇게 딱 한마디로 던져드리면 정말로 지도자다운 지도자로 거듭나고 싶으시다면은요, 지까짓 게 뭘 한다고 까불어. 저거 정신 나간 년 아니야. 그러면은요, 그분은 점점 더 잡놈이 될까요? 아니면요, 지도자다운 지도자로 거듭나고, 전문가다운 전문가로 거듭이 날까요?
네. 아주 간단명료한 이치로 판단해 보면 너무너무 네 이해가 빨라져요. 네. 그러면요. 이렇게 설명해 드리면 네 "정신 나간 소리 하지 마." 하고 네 그냥 네 관심 꺼 버릴 수가 없죠. 네. 김경란 할머니가 지금 네 맞는 말 하고 있다. 네 그거 인정하면은요. 국민이 인정했는데 네 지도자들은 네 "우리 잡놈 아니야." 잡놈이 아니면은 네 잡놈이 아닌 걸로 네 벗어나서 지도자의 네 실력다운 네 실력을 과시해 주셔야죠. 정책으로, 대책으로 네 올곧고 가장 효과적이고 네 이런 역할 지금 네 75 살이기 때문에 가능해요. 60 세에도 네 아무리 네 정말 네 잡놈이라고 네 다 네 싸잡아서 그냥 네 매도해 버리고 싶어도 네 지도자의 그 각성과 분발을 이끌어내고 싶어서 네 그랬던 적이 한두 번이었을까요? 네 차마 네 감히 네 엄두도 낼 수 없었죠. 그치만 이제는 75 이나 네 살아 일 예 74년 네 이제는 75 년을 향해서 가고 있는 거잖아요. 네. 49년 네 3월 14일날 태어났으니까요. 네 몇 달 있으면 네 만 75 세가 되는 거죠. 네 2014년 네 4월 네 3월 14 일이면 네 만저기가 돼요. 근데 네 저 생일날 네 미역국 제대로 얻어먹은 날? 아마 네 10 번도 안 될 거예요. 아버지가 계실 때는 네 공주로 네 잘 살 때는 어머니가 네 글쎄요. 미역국은 끓여 주셨을까요? 생일상을 못 차리게 했대요, 아버지가. 네. 부모님 네 고향이 네 함경북도니까요. 부모님 생신단도 상도 네 차려 드리지 못했는데 네 당신 생일상도 못 차리게 하셨고 네 자식들 네 돌상 백일상 네 아무도 못 차리게 하셨대요. 그래서 저희 형제는 네 백일사진 돌사진이 없어요. 그리고 네 저는 네 미역국 네 제대로 얻어먹은 게 네 10 번도 안 될 것 같아요. 네. 그렇게 살았어요. 그렇게 네 굉장히 네 쉽게 산 인생 아니죠. 그런데 네 굉장히 네 즐겁게 행복하게 즐기면서 살았어요. 네. 죽지 않고 살아서 기지맥진네 나가 떨어지지 않고 네 살아서 이런 메시지를 네 제대로 네 공개해서 네 우리들의 후손들은 우리와는 다른 네 지금 내 앞으로의 내 대한민국의 역사는 네 초기 80 년의 그 역사와는 네 아주 네 동떨어진 완전 무결하게 네 180도 달라진 180 도를 넘어서서 네 몇 차원 네 그야말로 네 천국에서 살다가 천국으로 이주하는 네 천국의 주인들로 네 행복하게 사치와 향락이 네 행복을 만들어 줍니까? 아니면은요. 자기 자신에 대한 내 그 자신감과 자존감이 정정당당한 인생을 내 만들어 줍니까? 정정당당하게 즐기면서 행복하게 즐길 수 있는 거죠. 나는 정정당당하지 않지만 내 행복하게 즐길 수 있다. 네. 저 그거 네 굉장히 많이 연구했어요. 아니 절대로 불가능해. 네. 제가 저를 적당히 속이면서 네 제가 정정당당할 수 있고 네 행복하게 즐길 수 있었다면은 네 굳이 네 그렇게 네 힘들게 네
올곧은 길로만 가기 위해서 네, 저기 적당히 네, 잡스럽고 네, 좀 네, 그런 것도 네, 집어 끼워 넣고 싶었을지도 몰라요. 네. 네, 저는 네. 사랑으로 보듬어 안아야만 내 끝까지 완주할 수 있고 희생하고 헌신하겠다는 그리고 내 이타주의, 홍익인간 우리를 모두를 위해 내 유리한 내 그 방향으로 가겠다는 내 그런 정신으로 임해야만 내 끝까지 갈 수 있고 끝까지 갈 수 있는 내 그 완결 그 마침표를 찍으려면요. 그 마침표가 아주 휘황찬란한 느낌표가 되면 더 좋겠죠. 감탄과 감동을 만들어내는 그런 완결편이면 더 좋겠죠. 예, 사랑으로 보듬어야 된다. 정직하게 살고 그러니까요. 모성애하고 부성애로 생각해 본 거예요. 그 모성애하고 부성애가 우리 인간의 능력의 그 원천이 아닐까 싶어요. 서로 도우라고 서로 돕고 살라고 상부상조하면서 살라고 인간을 만들어 주신 거죠. 남자와 여자가 합해져서 가정이 되고 그 가정에서 아들과 딸이 생각나는 탄생하고 부모 세대는 죽어도 후수 대대손손 내려가면서 그 가문을 이어나가고 민족을 이어나가고 이제는 세계인의 나라와 국경이 없는 세계인은 그럼에도 불구하고 사랑으로 보듬어 안아야만 정말 된다는 거. 사랑으로 보듬어 안아야만 자기 자신이 끝까지 정진할 수 있다는 거. 돌부리에 걸려서 넘어지지 않으려면 마술과 사술, 악마의 마술, 그리고 간악하기 짝이 없는 그 사악한 자들의 사술, 그런 거 앞세우면 절대로 끝까지 질주할 수 없죠. 시식하게 정정당당하게 행복하게 즐기면서 그거 불가능해요. 가질수록 허망해지고 가질수록 악해지고 독해져서 그러다가 결국은 졸하고 마는 게 망하고 마는 게 동서고금의 역사가 보여주는 그리고 인간 수많은 선조님들의 그 인생사가 보여주는 결론이고 역사잖아요. 그런 거 저런 거 32년이나 연구를 해야만 했기 때문에 저 혼자 이런 대목에서는 이런 거를 더 해서 연구를 해봐야 되고 저런 대목에서는 또 저런 거를 더해서 또 연구를 해봐야 되고 그렇게 32년의 세월이 갔어요. 그러면서 저는 자신만만해졌고 이제는 그 어떤 역할도 충분히 감당할 수 있다는 자신감으로 똘똘 뭉쳤고요. 그동안 제가 연구했던 게 무슨 사악하고 조잡하고 잡스럽고 좀스러운 게 아니기 때문에 그냥 마음 놓고 그냥 끄집어내서 떠들어낼 수 있고요. 설명할 수 있고요. 그걸 책 한 권으로 제대로 엮어서 후손 여러분들에게 후배 여러분에게 후학 여러분들에게 드리고 가면은 제 인생 한평생 소풍 잘하고 갑니다라는
네. 즐기다가 가는 거죠. 그런 사람을 상대로 해서 지금 마지막 적이 이 순간인데 계속해서 네, 네, 글쓰기 못하게 하면은 네, 오늘은 내가 꼭 써야 해. 네, 쓸 거야 하면은 네, 카메라 켜놓고 네, 이렇게 떠들어도 되거든요. 오늘은 또 무슨 말이 튀어나올까? 네, 기대하면서. 네, 검찰이 똑똑한 인간들입니까? 아니면 네, 멍청한 인간들입니까? 네. 참된 의지로 네, 용감하고 네, 지혜롭게 살았던 쪽이 검찰입니까? 네, 검찰 비리 피해자 김경란입니까? 끝까지 얼마나 사악하고 얼마나 좀스럽고 잡스러운 네, 인간들이 네, 저를 네, 어떤 네, 개인적인 네, 검사 검사 한 명이 아니면 검사 네, 몇 명이 네, 합작해서 32년이나 끈질기게 괴롭히고 있는 게 아니죠. 네, 저를 괴롭힌 인간은 네, 검찰 왕국의 네, 암튼지간에 네, 지도자라고 해도 네, 졸개죠. 네, 자기네들은 네, 검찰 수뇌부라고 네, 거들먹거릴지 모르지만 네, 그냥 내 커다란 내 그 내 수레바퀴를 보면은 네, 극히 일부분에 불과한 네, 졸개 중에 한 명이죠. 네, 한두 명이겠죠. 아니면 네, 열 분쯤 될까요? 네, 많다고 하면 네, 그것도 나쁘지 않죠. 네. 아무튼지간에 이 정도면은 네, 저 글쓰기가 네, 가능합니다. 네, 등록해 놓고 네, 글쓰기 작업을 시작하려고 합니다. 네, 또 네, 저기 하면은 네, 오늘은 네, 다시 한번 네, 카메라를 켜겠습니다. 네, 그렇게 네, 끝까지 네, 그렇게 예고를 했음에도 불구하고 네, 카메라를 켜면 네, 이렇게 네, 내가 어떤 말을 떠들게 될지 네, 기대를 하면서 켜게 된다는 거를 네, 말씀을 드려서 분명히 보고한 거죠. 또다시 네, 계속한다면요. 네, 마지막 출구 전략이 뭔지 이쯤 되면은 검찰청 차원에서 내 대책을 강구해야 되는 거 아닙니까? 아직도 저를 내 정신병자로 만들어서 내 치워버릴 수 있다고 생각하는 걸까요? 아이고, 네, 대한민국에서 네, 여기서 네, 제가 정신병자가 돼서 죽어야 된다면 네, 그것도 나쁠 거 없어요. 네, 진실은 드러나게 마련이거든요. 네, 여기서 네, 나는 억울하고 억울해서 못 죽어 아니에요. 아이고, 네, 죽일 수 있다면 죽여주시고요. 네, 여기서 죽어야 한다면 네, 기꺼이 흔쾌히 네, 쌍수를 들어 네, 환영하면서 가겠습니다. 네, 전 네, 그렇게 말하고 싶어요. 왜냐하면은요. 네, 그건 그때로 네, 그것대로 더 훌륭하고 네, 찬란한 대한민국을 열기 위한 네, 포석일 테니까요. 네, 커다란 네, 화점이 되고 포석이 될 테니까요. 제가 그냥 쓰러지고 말 네, 노력이 아니죠. 하나님이 내 저기를 했던 아니면 내 역사의 섭리가 내 작용을 했던 네, 저의 32년 내 이 지극정성이 그냥 네, 없었던 걸로 내 집어던지 뭐 헌시장처럼 내 팽개치고 말래 그런 예, 저기가 아니잖아요. 네, 커다란 내 포석이 되고 네, 화점이 되겠죠. 네, 아무튼 지간에 네, 여기까지만 하겠습니다.